เต้ยลาจบ แต่น้องละอายยังบ่จบ ต้องได้ลงไปทำสิ่งนี้กับบรรดา FC แฟนคลับวัยรุ่นที่มารอท่าน้องละอาย กราบทักทายสบายดี FC ทุกๆคน FC ทุกๆท่านเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ มาพ้อกันในช่วงเช้าๆ อากาศก็ค่อนข้างดีดีเนาะท่านผู้ชมเนาะ ถึงว่ามันจะอากาศดี แต่พวกเฮาก็ยังอยู่ในช่วงที่เขาเอิ้นว่า ช่วงที่พวกเฮาโศกเศร้าและก็กำลังเสียใจ เพราะพวกเฮาเจอกับภัยธรรมชาติครั้งหนักหน่วงที่สุดเท่าที่ข้อยเคยเห็นมา เท่าที่ข้อยเคยเกิดมาอยู่บริเวณแถวนี้ ว่าจั่งซั้นซะ อันอยู่ทางฝรั่งมั่งค่ามันเกิดขึ้นหลายครั้ง ทั้งญี่ปุ่นหลายครั้งแล้วละ แต่ว่าครั้งนี้อยู่บริเวณประเทศไทย ประเทศลาว แถวแถบประเทศพม่า ก็ถือว่ามันเป็นครั้งแรกที่ก่อให้เกิดแผ่นดินไหวที่มีความรุนแรงและยิ่งใหญ่ และสร้างความเสียหายขนาดนี้เนาะท่านผู้ชม มื้อเช้านี้ศิลปินตัวน้อยน้องละอายเนาะ เพิ่นก็ได้แสดงฮ้องรำทำเพลงตามปกติ คือชีวิตประจำวันของเขาเนาะ มีการเต้ยลอกเต้ยลาเนาะ มื้อคืนนี้ก็ อู้ย ทางด้านหน้าเวทีก็บ่ธรรมดา คนมารอท่ารอชมน้องละอายก็หลายหลายท่านผู้ชมเนาะ ได้รับความตอบรับ เขาเอิ้นว่าความตอบรับหลาย เพราะว่าอิหยังวะติ หลายคนก็ยังตื่นตระหนกกับเหตุการณ์มื้อคืนนี้อยู่ แต่ว่ามื้อวานนี้อยู่ แต่ว่าถึงอย่างใดก็ตาม ยังมีหมอลอกหมอลำที่คอยขับกล่อมและให้กำลังอกกำลังใจบุคคลที่กำลังตื่นอกตื่นใจท่านผู้ชมเนาะ ความเสียหายเนี่ยยิ่งใหญ่มหาศาล และน้องละอายก็เป็นคนหนึ่งแหละที่ออกมาเคลื่อนไหวขอแสดงความเสียใจและขอส่งกำลังแฮงใจให้ทุกคนปลอดภัย และก็ให้ทุกคนสู้ๆ ว่าซั่นเด้ น้องก็แสดงตามปกติ พอตื่นเช้ามาตอนเต้ยลา ทุกคนได้กลับลงเวทีไปเป็นที่เรียบร้อยแล้ว ลงเวทีไปเบิดแล้ว แต่ว่าตัวน้องละอายลงอยู่ ลงเวทีคือกัน แต่บ่มีสิทธิ์ไปหาเต็นท์ของตนเอง ยังมีกลุ่มวัยรุ่นกลุ่มหนึ่ง แล้วก็คนอายุวัยกลางคนคนหนึ่งท่านผู้ชม รอท่าให้น้องละอายลงมา อู้ย บ่คิดบ่ฝันว่า ปกติกลุ่มนี้นะเขาต้องชอบสตริง ชอบเพลงสตริง ชอบเพลงเพื่อชีวิต บ่คิดบ่ฝันว่ากลุ่มนี้เขาจะชอบหมอลำ และมีน้องละอายเป็นไอดอล มาขอถ่ายรูป ผลัดเปลี่ยนกันถ่ายรูปน้องละอายกันระเนระนาด โอ้ย นี่เนาะ FC รุ่นใดก็มีทั้งคนแก่ยันเด็กเล็กเด็กแดง ท่านผู้ชมเอ้ย คนฮักละอายนี่บ่ธรรมดา ทุกชั้นคนเนาะ อยากให้มีแบบนี้และอยากให้มีหลายหลายเลยเนาะ อยากให้น้องละอายมีหลายหลาย เพื่อว่าน้องละอายจะมีคนมาซัพพอร์ต ได้มาไลฟ์ทุกมื้อทุกมื้อนะท่านผู้ชมเนาะ และหลังจากนั้นน้องละอายนะ หลังจากที่ถ่ายรูปเทคแคร์ดูแล FC เป็นที่เรียบร้อยแล้ว ก็เตรียมเครื่องเตรียมของเนาะ อยู่ทั้งรถนะ ขึ้นมานั่งกระบะรถเพื่อจะไปไส มื้อนี้น้องละอายอยากไปเล่นน้ำว่าซั่นเด้ อีกแล้ว น้องละอายคือเล่นน้ำสมกับเป็นลูกหลานพญานาคอีหลีเนาะ พ่อนกพงศกรก็เป็นลูกหลานพญานาค ได้ลูกสาวน้องละอายมาก็ได้ลูกสาวเป็นลูกหลานพญานาค สมพอแหละ สองคนนี้นับถือพญานาค มาอยู่นำกันก็จึงเฮ็ดให้วงเสียงวิหคโด่งดังเปรี้ยงปังข้ามคืนข้ามวันท่านผู้ชมเนาะ แล้วก็มีเห็นทางลุงใหญ่เพิ่นมาถ่ายคลิปบ่ แม่นลุงใหญ่บ่ท่านผู้ชม ลุงใหญ่เนาะ มาถ่ายคลิปทักทายน้องละอาย ลักษณะคือมาง้อน้องละอายหั้นแหละ เบิ่งสีหน้าท่าทางของน้องละอาย คือว่ายังงอนลุงใหญ่อยู่ ลุงใหญ่ชวนกลับบ้านก็บ่ยอมกลับ สิไปกับผู้อื่น สิไปเล่นนอกเล่นน้ำว่าซั่นเนี่ย เอ้า มัดรวมกันมาเลย มาเบิ่งคลิปนี้ซะก่อน แล้วพวกเฮาจึงมาพ้อกันในช่วงต่อไปเด้อ ไปเบิ่งซะก่อน ตัวแล้วน้องอาย โอเคค่ะ โอเค ไม่น้อย หนูจะไปไหนลูก จะไปไหนอะ เอาทำไมหนูมานั่งข้างในอะลูก คือมานั่งข้างใน ไปกับพ่อเจมส์ คุณลุงเจมส์หรือพ่อเจมส์ ขอเวลา 1 ชั่วโมง เอาให้ปู่ไปด้วยได้ไหมลูก เอาทำไมอะ เออ บ่แม่นกันนะ ลูกว่าหยังก่อน สิให้แต่งให้ไปแต่ง บ่ แต่ละแม่นเป็นเลขเสกอยู่ติลูก เฮา ว้าย คือวางสั่นลูก เดี๋ยวจะบอกให้หมดเลย ให้ปู่แต่งไหมลูก ปู่แต่งสวยกว่าเนาะ ไว้ วางสั่น ไป กลับบ้านนะ ทุกคนเห็นคลิปแล้วหรือยัง ถึงว่ามันจะเป็นคลิปสั้นๆ แต่ว่ามันมีความหมาย คือบางคนก็เว้าว่า โอ้ย เจบ่าวลาวอวยเกินไป อวยศิลปินเกินไป อวยเกินหน้าเกินตา ข้อยบ่ได้อวยไผเกินหน้าเกินตา ข้อยเฮ็ดคลิป ข้อยออกข่าว แล้วข้อยก็มีหลักฐานเป็นคลิปวิดีโอ จากเรื่องจริง ความจริง มาให้ทุกท่านได้เห็น ท่านผู้ชมนี่ เรื่องราวแบบนี้เฮาก็ค่อนข้างว่าเห็นตลอด แต่ว่าอันน้องอาจจะลงเวทีมาตอนเช้าตอนเต้ยลาแบบนี้มันบ่ค่อยมี มันก็จะมีแต่ช่วงหลังจากเต้ยลา คนอื่นลงหมด น้องอายก็จะยังจะอยู่เทิงเวที อยู่ทางด้านหน้าเวทีเนาะ เอฟซีก็จะมารอคอยถ่ายรูปถ่ายฮอย เพราะว่ามื้อคืนนี้คันช่วงน้องอายแสดงคอนเสิร์ตนี่มันเป็นไปบ่ได้ อยากไปหาน้องอายช่วงนั้นอยู่ เป็นไปได้อยู่ แต่เจ้าต้องแย่ เจ้าต้องมีความแข็งแกร่งแข็งแรงสู้กับเอฟซีแฟนคลับน้องอายคนอื่นบุให้มันไปฮอดได้ เพราะฉะนั้นหลายคนจึงฉลาดแหน่จักหน่อยหนึ่ง รอท่าเต้ยลาก็ได้ตั๊ว คนเพิกไปหมดแล้ว จึงเข้ามาหาน้องอาย มันจะได้ใกล้ชิดน้องอายหลายกว่า เพราะฉะนั้นละ เอฟซีหลายคนก็จึงเฮ็ดแบบนี้ อันจะไปแย่กันในค่ำคืนเนาะ ตอนคืนๆ นะ คนมันหลายโพด แย่กันบ่ได้ดอก เมื่อยล้า ก็เลยว่าเอาช่วงนี้ เพราะฉะนั้นน้องอายต้องทำงานหนักกว่าศิลปินคนอื่น กลางคืนก็เทคแคร์เขาอยู่เทิงเวที พอเต้ยลามาก็ได้ลงเวทีมาเทคแคร์ มาถ่ายรูปถ่ายฮอย ถึงว่าไผจะเอาเงินให้เป็นมาลงมาลัยบ่สำคัญ ให้บ่ให้บ่สำคัญ น้องยิ้มแย้มแจ่มใส ถ่ายรูปนำเบิดสุผู้สุคน ถึงว่าน้องจะเมื่อย เฮาฮู้แหละว่าน้องเมื่อยน่ะ น้องเมื่อย แต่น้องก็ต้องให้สู้ สู้ทั้งเทิงเวที แล้วก็สู้ทั้งฮอยยิ้มเนาะ จะเมื่อยส่ำใดก็ การที่เป็นคนสาธารณะ การที่เจ้าเป็นคนโด่งคนดังนะท่านผู้ชมเนาะ เมื่อยส่ำใดเจ้าก็ต้องยิ้มแย้มแจ่มใส เจ้ายิ้มแย้มแจ่มใส 100 ครั้ง แต่เจ้ามาเฮ็ดหน้าบูดใส่แฟนคลับ มาถ่ายรูปเจ้าครั้งเดียว คือเจ้าผิดเด้ เจ้าผิด เขาบ่ได้บอกว่า โอ้ย 100 ครั้งนั้นน้องอายยิ้มแย้มแจ่มใส บ่ เขาบ่ได้ว่าแนวนั้น เป็นศิลปินแนวใดวะ เอฟซีแฟนคลับมาถ่ายรูปให้ เฮ็ดหน้าบูดหน้าบึ้ง เป็นย้อนบ่ได้มาลัยบ่ มันจะเป็นลักษณะแบบนี้เลยเด้ ท่านผู้ชมเนาะ เมื่อยส่ำใดก็ให้อดทนเอา เฮาเป็นคนสาธารณะ เฮาเป็นคนของมหาชน เพราะฉะนั้นแล้ว สิ่งเดียวที่เจ้ากระทำได้ เมื่อยส่ำใดก็ต้องให้ยิ้ม ยิ้มแย้มแจ่มใส ยิ้มเข้าไว้ เขาให้บ่ให้ ให้ยิ้มเข้าไว้ มันเป็นภาพลักษณ์และหน้าตาของเจ้า ถ้าเจ้าสู้ซนอดทนได้ เจ้าก็จะโด่งจะดัง ดังคืนดังวันเนาะ เอ้า คลิปนี้ก็เอาเรื่องราวการเคลื่อนไหวของน้องอาอายและแสงวิหกมาฝากมาต้อนเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า ขอให้ทุกคนที่เจออุทกภัยแผ่นดินไหวครั้งนี้ ให้อยู่รอดปลอดภัยหมดสู่ผู้สู่คน ฝากไว้ส่ำนี้ละ สบายดี